ကြည့်ထက်လှဲ့လို့မရဘဲဖြစ်နေရမှာအခုဒီမှာလှဲ့လို့ရတယ်နော်အဲ့တော့ရင်တော့ကျွန်တော်တို့ဟိုအလုပ်ကြည့်လိုက်မှာ0.45ထားကြည့်လိုက်မှာ0.45ထားကြည့်မယ်0.5 ထားကြည့်အဲ့တော့ထားကြည့်မယ်ဒီနေ့ပြီအဲဒီမှာ wait one time to see ချက်မိရဘယ်နှချက်ခွန်လဲဆိုတော့တစ်ချက်နှစ်ချက်သုံးချက်နေချက်ငါးချက်၆ချက်ခုနှစ်ချက်ရှစ်ချက်ချက်မိရှစ်ချက်ခွန်နေတယ်ချက်မိရှစ်ချက်ခွန်နေဆိုတော့ဒါလားဒီပါစင်သား error တက်နေတယ်တဲ့နော်အော်ဒီမှာဒီပါစင်သားကဒီပါစင်သားကဆိုးလိုက်တာဒီမှာနှက်တော်မပါဘူးနော်နှက်တော်မပါရှာဘူးကြက်လာဦးလေးဒီမို့ထိန်းရတဲ့နှက်ကဒီမှာပါမလာခဲ့လေဘူးနော်အော်ဒီပါစင်သားအဟောင်းတစ်ခုတော့ယူခဲ့တာဟွာဟွာထွက်တဲ့အောင်အဟောင်းတော့တာချက်မိရှိချက်လင်းနေတယ်ဗျာချက်မိရှိချက်ဆိုတော့ဝန်တာဆိုတော့ဒါအာဒီပါစင်စာပေါ့ဗျာ။သွားတေးချောင်းဒီဂျစ်တယ်မီတာလေးပါယူခဲ့လိုက်။ဘိုးမရောက်လို့ပဲချက်မီ၈ချက်ခုံနေတာလားပေါ့။ဒီဂျစ်တယ်မီတာအေးအဲ့ဒါကိုပြောတာပါ။လိုင်းမော်ကကြည့်နေတဲ့အခုမှဝက်ရှော့ပညာကိုလေ့လာနေတဲ့ညီအကိုတွေအနေနဲ့လိုင်းမော်ကနေပြီးတော့ကြည့်ပြီးတော့သူများဝယ်ထင်ကြည့်တဲ့စိတ်တွေများမယ်။ကိုကိုကိုကြတော့တန်ဖိုးမရှိတဲ့လူလိုတွေးနေမှာဆိုလို့တကယ်လက်တွေ့ဘဝမှာသူလဲဒီလိုပါပဲကိုလဲဒီလိုပါပဲဆိုတာကိုပြောပြခြင်းသာပါနော်တာရီတော့ဖွင့်မယ်တာရီတော့ဖွင့်ထားရင်လီဘာစင်သာရဲ့အစွန်နှစကိုတိုင်းရင်ဖိုက်ဖို့ရှိရမှာဖြစ်ပါအဲဘိုးကတော့ရောက်တယ်ဒါဆိုရင် ECU ကနေပြီးတော့လီဘာစင်သာကိုဘိုးတွေတော့ထုတ်ပေးတယ်ဗျဒါဆိုရင်နော်မီတာကို DC 20မှာထားပြီးတော့အစွန်းနှစကိုတိုင်းမယ်ဆိုရင်ဒါ5ဖို့အပြည့်ရှိပေးနေရမှာဟုတ်ပြီအဲ့တော့ကျွန်တော်စင်စာလေးကိုတစ်ချက်ပြန်တက်ကြည့်မယ်စင်စာလေးပြန်တက်ကြည့်မယ်စင်စာလေးပြန်တက်ပြီးတော့ကျွန်တော်တို့ဘာလုပ်မလဲဆိုတော့ကျွန်တော်တို့အဲမီတာအနီတန်နဲ့နော်ဒီမှာစင်စာရဲ့ signal ကိုထောက်မယ်မီတာအနက်တန်ကို ECU ကနေပေးတယ်စင်စာ ground view မှာထောက်မယ်ထောက်တော့ရမယ့်မီတာကိုကင်တာအဲသူကဘိုးတော်မှန်နေပြီဘိုးတော်မှန်နေပြီမှန်နေပြီဆိုတာလီဘာမဆွဲခင်နေတာမှာ0.45ရှိရမှာမှန်နေပြီလီဘာဆွဲကြည့်မယ်အိုးဒီမှာကြည့်ပါဦးတကယ်တော့ဒီမှာကြည့်လီဘာစင်စာဆိုတာကအခုလိုမျိုး360ဒီဂရီပတ်ပတ်လဲနေရမှာမဟုတ်ဘူးဗျနော်လီဘာစင်စာဆိုတာကအခုလိုမျိုးကြောက်လက်လေးနဲ့လှည့်ရတဲ့အချိန်မှာဆိုရင်360ဒီဂရီလဲနေရမယ့်အမျိုးအစားမဟုတ်ပါဘူးသူကပြောရမယ်ဆိုရင်တော့90ဒီဂရီလောက်ပဲလဲရမယ်အမျိုးအစားပါနော်88 80ဆိုတော့88.5ဆိုတော့သူတပြောမှဆိုမှတဝက်ပဲလဲပေးရမယ်အမျိုးအစားပေါ့180ဒီဂရီလောက်ပဲလဲပေးရမယ်အမျိုးအစားပေါ့ဒါပေမဲ့သူကအခုဘယ်လိုမှ360ဒီဂရီလဲနေတယ်ပေါ့ဟောဒီမှာဒါဆိုဒီမှာကြည့်ထက်လှဲ့လို့မရပဲဖြစ်နေရမှာအခုဒီမှာလှဲ့လို့ရတယ်နော်အဲ့တော့ရင်တော့ကျွန်တော်ဟိုအလုပ်ကြည့်လိုက်မယ်0.45ထားကြည့်လိုက်မယ် 0.45 ထားကြည့်မယ်0.5 0.5ထားကြည့်အဲ့တော့ထားကြည့်ထားပြီးဒီမှာတက်ကြည့်ဒီပုံမှာကြည့်ကြည့်မယ်လင်းလာပါဒီမှာအချက်မိရဒီမှာရှစ်ချက်ခုံတာခုံတာပဲเนาะရှစ်ချက်ခုံတာခုံတာပဲเนาะအဲ့တော့ကျွန်တော်ဒီလိုလေးစမ်းကြည့်အောင်ဒီလိုလေးစမ်းကြည့်အောင်ဆိုတော့ဒီကောင်ချက်လိုက်ဒီကောင်ချက်ပြီဒီမှာတက်ကြည့်မယ်တော့ပြန်ပိတ်ကြည့်လိုက်ဒီကောင်ကြည့်ကြည့်မယ်ခုံသေးလား
มาคงเนาะนี่บ้านเดินชาเล่าจีเลยนี่บ้านเดินชาเล่าจีเลยอยู่ยาจีไหมนี่บ้านเดินชาเล่าจีเลยต้องยังไปจีไหมแตงกวาบูบยาไหมแตงกวาบูบยาไหมเฮ้ต้องคนไหนเนี่ยนักแสดงมีเลี้ยงไหมนักแสดงมีเลี้ยงอะไรพี่เอ็มจะมาคงเอาคงนี่เอร่าชิลูพี่เด้กูมาคงโน้กูใช่เนี่ยเนาะทุกเส้นทางเนี่ยระหว่างจะรอตัวเอร่าชิลูได้เลดวีทุกเส้นทางเนี่ยระหว่างจะเอร่าชิลูกูมาตายดูว่าเลยอยู่เอเลกี่เลยอยู่ถ้าจังจุนว่าไหนบอกว่าจีนเนี่ยนี่กูเรียกเจ้าชนะกันดีลีบาเซนซ่าดีลีบาเซนซ่าเนี่ยสุดาก้าเขาบีจุนว่าเยี่ยมสังเกตุสาบิวันเนี่ยมาจีทุเดบอรีเรจุนที่ก่อนนี้วูเชื่อสิยามสุดาโรเล็กขามาเลยเพราะว่าที่นั่นลีหลังจากวันนี้วันนี้พงนี่เตอร์เนี่ยจีนไปาเลยลีกาจีเชื่อสิยาเลยดาวโรเล็กขามาเลยใช่เนี่ยอาการนี้ถ้ามีเชื่อสิยาเด็กสังเกตุสาบิวันเนี่ยสังเกตุลีบาเซนซ่าเนี่ยประเดี๋ยวไปอะคุณรู้ไหมว่าเช้ามีสิ่งที่คนนี้ได้เลยมีชีวิตสูญเนาะที่กรีดีเราบริเดียวจังเลยมุ่งมันนี่เลยสูญเนาะที่ลีบาเซนซ่าเราลงว่ามาเพื่อเดมาบุลงว่ากูมาเพื่อเดมาบุเนาะพระเจ้าเราจะเอาเพื่ออะไรเดียกามาตัวจีโน่จะสิ่งที่เราเพื่อใครนะบ้างแล้วกูว่าที่ก้องเพื่อเสียมันรู้สุรากาที่ก้องดีแต่เรื่องส่วนนี้ยี่รีวันนั้นเนี่ยมีอุตส่าห์มาหอบเอาเนาะเราต้องว่าดีมาตัวมาดีมาวันที่ปามลากันหรอเนาะตัวดีเนี่ยมาตัวดีเต๋อกับวันที่คู่ปาร์เลยบ่ตัวยาออริจินเนี่ยตัวยาฮาวมาที่มาเต๋อกับวันที่วันที่เล่นปามลาหรอเราต้องว่าจีโน่ดีมาจีโน่ที่พักก้าวเดียที่พักก้าวฮาวจีโน่เล่นยามะเนาะเล่นเรื่อยเฉยมาจีโน่ว่าอายุเนี่ยเล่นยามะบ่มือตัวอะไรวะยินเล่นยามะที่มาตัวว่าชอบเสียดีกีเล่นีมาเลยจีโน่ยังเล่นยามะที่มาเท่าตัวบาบีมาเท่าตัวบาบีดูว่ากูเปลี่ยนเลยจีเม่ดูว่าตะเล่าไปน้ากูเปลี่ยนเลยเลยตะเล่าไปชีกูเปลี่ยนเลยเลยตะเล่าไปโอ้ล่ะที่ก้องเนี่ยบลูพินเนอร์ของสโลดีมาจีต้องว่าชาวเซติกรีเลนีวีถ้าเรียกคุณลุงว่าบ้าจังพี่ตัวเด็ดตาเลสุยเนี่ยบอดี้อาร์ตคู่ว่าจะสาบไปเรื่อยสั่งสั่งงาบอบยาผมโหเส้นทางก็จะสีรูเล็บพี่นายเนี่ยบอดูดูมาพี่เบียวลูบ่าวเนาะกูจะมาป่อยมูจะคุณลุงพี่ตัวเด็ดมีเล็บพี่นายเนี่ยเส้นทางมาก้องลูพี่ตัวเด็ดมีเล็บพี่นายเนี่ยบอลีเนาะถ้าจะเอาดีลีบาเซนซ่าสุราก็ดีมันแต่ถ้าเรื่อยใช่ไหมดีมีอามาจันโรว่าเด็กก็วันสิบปานิดีเอตัวพามาดีเที่ยวยืดเดี๋ยววันเสียจ้าวมิชิบุเพียวสิเสียจ้าวเล่มิชิบุแต่คุณรู้สิเรื่องนั้นก็เอร่าเต้นนี่เรื่องดีกรีมาเรื่องบูมานี่เรื่องเชื่อมีคนนี่เรื่องส่วนน้อยเพียวสิเดี๋ยวเสียไหมไม่รู้ว่าเองลงว่ามันเพียวว่าเรื่องไม่รู้ว่าเองเพียวมีเรื่องข้ามอยู่มาตัวเปลี่ยนแต่ใช่ไหมจ้าววันสิเนี่ยเนเน่เจ็ดเดือนสุรอเน่เที่ยวนี่พี่รอเที่ยวสักกี่เดือนตัวละเลยเพียงไหนเนี่ยโหล่ะยาเปลี่ยนเลยแต่จะมาตัววันสีบาบูเลยรู้อะไรเนาะคู่ที่การเนี่ยตัวเองนรกว่าเชื่อมีชิดเชื่อกันมาคงน้องที่การเนี่ยจะรอคงนี่เลยไอ้รองมาลูกเชื่อว่าลูกวันสีนี่ที่คุณเราช่างให้บอกไอ้ลีบาเซน่าทุเรศบริที่คุณเราชี้ดีละถ้ามึงลีบาเซน่าหูโน้ตีบุลีชี้เลยนี่ลีบาเซน่าโน้ตีบุลีลีบาเซน่าจีเทน่าละเนาะไอ้ลูกเบลล่าบ้าเนาะที่มาจีฉันเอาใหญ่แบบฉันเอาใหญ่แบบเจ้าหน้าร้องมาพี่วันเนี่ยลีบาสนาลีเลียร้องที่มาช่วยเปลี่ยนเนาะลีบาสนาลีเลียร้องช่วยเปลี่ยนเนาะถ้าจะเอาเจ้าเนี่ยที่เมียดูที่เอาเนี่ยที่เอาวิญญาณเนี่ยนั่งบีโร่เตะบีโร่เทนิจีมันเนี่ยลูกเบอร์ละฉันรู้กูเนี่ยลุงฮังกูเนี่ยมาอะลูกเบย์ยงกันเนี่ยละเบย์เนาะยงกันเนี่ยละพี่บาร์เลยจนเราเบื่อได้สักการีอ่ะยินเดี๋ยวนี้อะไรจนเราหน้าร้อนไล่ลงหาเรื่องบิลลี่เรื่องมาป่าวอะไรดูดีเอาข้าจะมาพัสันพัสันพัสันตะโอ้บ่ไหมพัสันตะโอ้ข้าจะทูท่าเลยแต่เนี่ยพัสันโอ้ยอ่ะปอส่งยูเนี่ยเอาส่งยูมาตะต้องนั่นนี่กัดท่าเลยข้าจะทูท่าเลยพี่มีอ่ะเป็นลูมีเลยฮะตะต้องนั่นองค์จีข้าจะทูท่าเลยแต่เกี่ยวตะต้องนั่นโอ้ยูเนี่ยตัวเนี่ยมันเนี่ยแรงงานจะเรียนเตรียมนั่นป่าวประตูมันมีนั่นท้าวไปเออจโนไอ้เมสิปีจีเนี่ยเมสิอ่ะบ่าวปีจีเนี่ยลูดิอาโกจีบีรอกูลีซ่าละอาจาละอตุยูราอ่อตะแกนะบ่เลยตูเนี่ยโกจีเป้สุบีรอทินจีบีรอกูเยตัมโบรีโกเน่ตวออหมะลุพูจโนอ่ะดีสกาโกเปียวจินน่ะบ่เบ้อเมียนเน่รออะตูอาออเมียนเน่อะตูอาตอเรตูอาจวนจินเน่อะ
อาตัววงเวก้าวเนี่ยพอหลังอารู้จักวงเวมาก้าวมุ่งสู่กูยังทำบริกูไม่ใช่หนีเลยกูไลฟ์วิดีโอจีนี่เลยนี่กูเรียกมาเลยฉันเอาเนี่ยมาดูเลยฮัลโหลฉันเอาเนี่ยมาดูเลยด้วยเจ้าเนี่ยยี่เช่นเนี่ยมีอะไรสิเดี๋ยวเฮ้ยตัวว่าลูกงานกูรู้แล้วข้ามาบ้าลูกว่ามาลงสูงเนี่ยตุ้มยันตัดด่านเนี่ยไลฟ์มาลูกบ้านเนี่ยตุ้มยันตัดด่านเนี่ยตุ้มยันลูกด่านเนี่ยไลฟ์มาลูกเพื่อนเนี่ยกูพันแต่เลยยังต้องเส้นทางบ้ากูแต่เดียร์เนี่ยไปกองส่งลูกบ้าไอ้เรากูจีนเนี่ยไม่สวยบ้ามาเส้นจีบาลีไหมกูว่าแต่เดียร์กูเบี้ยวเพื่อทำบิดอกูจวนจีนเนี่ยกิสาวจะเบี้ยวเพื่อทำบิดอตุ้มยันตัดด่านเนี่ยตุ้มยันยองเนี่ยไลฟ์ยองเลยเดี๋ยวข้ามากูว่ามาจวนจีนแข่งได้บ้าถ้าจะกูลงกูบ้ามาลูกงานไม่สายมาเส้นจีนเนี่ยอมีจีนเนี่ยส่งยังกูแต่เลยยังต้องกูเปลี่ยนไม่บ้าไอ้กูแต่เดียร์กูไม่บ้าเลยไม่เอากองส่งพะว่าเรื่องไม่จวนจีนว่าเรื่องกองส่งไลเส้นจีบาลีไม่อาจารย์ไปแล้วมาเสียลูกดำหัวกูเนาะสาวเรียสารีมูยิ้มไปเที่ยวลาเรสการีบ้างดีๆอ่ะที่ก่อนเรียนเนี่ยยินได้จีเนาพอเราจะจุดนั้นว่านี่สิเนี่ยมีผู้เสียหายวัชชนีกุลีสกาลีจุดนั้นนี่เรื่องจานี่อะไรแบบจานที่มาสู้เสียจุดนั้นว่าเตียนเจน่าเมตียาลูจุดนั้นว่าลูกเจน่าเมลูว่าลูเออลูมิวรีบ่อลูมิวรีพยอมนี่บ้านเนี่ยลูจุดนั้นนี่กุลีพาลูว่ามาเลยส่วนงาพาลูกเดลเลยงาพาลูกดีลูกฟูเลยจุดนั้นเวลาคุจีเนี่ยดูมาวัชชนีเดดูเล่ป้ายบ้านแม่เมลูเดดูเล่ป้ายบ้านแม่จุดนั้นเวลาวัชชนีลูกมาสังเกตยามาทำเองสามเมลูเบอร์ทำหูจันโอ้ยเวลาเช่นเช่นนี้ไปจันโอ้ยพี่ว่าตัวเราจันโอ้ยพี่ว่ากาดมาฮัลโหลกาดมาเรียกวันตัวยันโอ้ยกามาเมาได้ยันทำไมมาสาเรียกปงจามิวพิมพ์มาไหมจันโอ้ยมีว่าสีย้อมเนี่ยไอ้ย้อมตัวเราสีไม่ย้อมได้ยันทำไมมาสาลุยามาวันเนี่ยปงจามิวพิมพ์มาไหมถ้าเราย้อมเลยที่ด่ามาเนเปโปมูทีบีโรลุยาวกับกูพิมพ์มาอะไรที่กามาหูที่กาบาลเนี่ยจันโอ้ยกูเช่นนั้นเกเรอปงมาบาปีนี้เต็มเราด้วยจงสีเลยเป็นลงงานไม่สายมาจวนเจนกูจ้างเจเน่ลงงานกูกองทุนเอฟทีมีมีดอกองทุนลูกสาวเซ็นพี่บาลีเนาะแล้วมันลึกเช่าเลยเนาะแต่ว่าเช่ามีมาคงเนาะโอเคเนาะโน้จีว่าโน้จีเอาไอ้รถขนางโอเล่ขนางโอเล่แหละขนางโอเล่แหละจะสตาร์ทเอาเลยจะกองเพียวกองเพียเปลี่ยนอะไรนะกูเทิ้งท่าเลยท่านที่จุกไอ้จีนี่ไงพี่ว่าไหมท่านที่อ่ะนักบุญเนี่ยจุยจีนี่แหละเราจีอ่ะแต่ตัวละเราเอาความรู้ว่าจีนี่เราหูจีจังหูท่านที่จุยว่าเราไม่หูผู้ท่านที่อ่ะนักบุญเนี่ยจุยรู้มาอัลลูว่าเนาะว่าชั่วลงงานเนี่ยมาเลยสิ่งนี้จะเลี้ยดีสิเด้อขาดเลยมาโอ้สังเกตุสิ่งหลังว่ากองกุลไลมาพี่ตัวเรศุเรยาสงวนเลี้ยดีแต่จงผู้บาลีไม่ลงงานลงนี่เราดูผู้มาจนว่าพี่ก็ได้แต่ด่านเนี่ยเราชุดตัวใส่ไปเนี่ยเราอันเองเองกูพูดอะไรได้ใช่ไหมพี่สีตัวรำอยู่เลยพี่ไหนเนี่ยลีใส่อยู่กันบ้างเราได้เปลี่ยนใส่อยู่กันบ้างเนาะใส่เนี่ยใช่ปะใส่เท่าจีไหมโอเคไหมใส่วัฒนศิลป์เนาะที่ตัวเองโอเควัฒนไหมที่ตัวเองวันดาเรียวตัวไหมโอเคนี่ไหมวิ่งวันเดียววันดูไฟไอ้สเตปฟูไฟเท่าตัวไหมโอเคนี่ไหมผิวปารามิตาเร็วจริงจริงไหมที่มาที่กี่มาอยู่นี่เลยที่กี่มาอยู่นี่เลยสุดๆดูว่าเป็นอะไรมีมันฟัดเอาเนาะเยอะขนาดไหนนะ
นะที่กองที่กินมาอยู่เนี่ยเป็นแล้วมีมันชดโตสิโรยถ้าเล็กขนาดยังไงนะเราจะมันรู้ไอ้ยังมันเชื่อเนี่ยอ่าลีบาสินาดีสินาเลยมะก้องโลฉะทาระเนาะมะก้องโลฉะทาระลีบาสินาဖြစ်တယ်มะก้องโลฉะทาระเนี่ยเดี๋ยวมาจิสัตว์แท้โหจิสัตว์แท้โหจิมา59งาลีบาสินาทรูเตปูทรูเตสินาดีกรีဆိုတာတွေ့လားဒီกรีကဘယ်လောက်ရှိညမှာ0ဖြစ်ရမှာเนาะ0ဖြစ်ရမှာတော်ဒီအောင်လှည့်ကြည့်မယ်အတရားကိုလည်းလှည့်ကြည့်မယ်အဆက်ကလေးကိုလည်းမီအောင်ရိုက်ဟွာလေးကိုလည်းမီအောင်ရိုက်လှည့်ကြည့်မယ်နော်လှည့်ကြည့်မယ်ပြပါကွာနားပြပါဘုံငင်အောင်ထားလိုက်ရတယ်လှည့်ကြည့်မယ်ဘယ်လောက်ဒီဂရီလဲ89ဘဘလက်ကြည့်40ဒီဘက်လက်ကြည့်88 89ဘဘလက်ကြည့်40အဲ့တော့ဒီကောင်ကဘာတော့ဆိုတော့ဒီလီဘာစင်စာကအပြက်မကောင်းဘူးလီဘာစင်စာကအပြက်မကောင်းဘူးမကောင်းလို့လဲထားတာခုနကကျတော့သူ့ဟာလုံးဝကိုပဲဒီထဲမှာရှိတဲ့ circuit ကလုံးဝကိုပဲ connection မရှိတော့လို့ ECU ကို signal လုံးဝမရိုက်နိုင်တော့လို့ ECU ကအချက်မီးလာခုံတာဖြစ်တယ်ဒီစင်စာကတည်းကအဲ့မှာရှိတဲ့ circuit ပိုင်းကတော့လုံးဝပျက်စီးသွားတာမျိုးမဟုတ်ဘူးเนาะဒါပေမဲ့စင်စာကမကောင်းတော့ဘူးဒီဂရီမှားယွင်းနေเนาะအဲ့တော့အခုနောက်ဆက်မှာဒီစင်စာကိုတက်တော့အချက်မီးတော့မကုန်ဘူးဒါနဲ့ဒီစင်စာကိုတက်လိုက်တယ်သူ့စင်စာနဲ့တော့ကြာတော့အချက်မီးတော့ခုံတယ်ဒါပေမဲ့ဘာဖြစ်လဲအချက်မီးတော့ခုံတယ်ဆက်နိုးလားအချက်မီးခုံတယ်သူ့စင်စာနဲ့တော့အမှတ်မယ်เนาะသူ့စင်စာနဲ့တော့အချက်မီးခုံတယ်ဒါပေမဲ့ဆက်နိုးတယ်ကျတို့စမ်းတက်နေရစမ်းတက်နေနော်ကဲကျွန်တော်စင်စာနဲ့ကျွန်တော်တက်တယ်ကျွန်တော်စင်စာနဲ့ကျွန်တော်တက်မယ်တို့မယ်ဟိုအင်းကင်းနင်းကြည့်မယ်တောက်ခွင့်မယ်တောက်ခွင့်မယ်ခွင့်လာလားပြန်ပိတ်ပြီးပြန်ဖို့ကင်းနင်းမယ်ဟုတ်ပလက်မီထွက်တယ်ဟိုရနင်းကြည့်မယ်โอเคဟုတ်တယ်ရပြီရဟုတ်တယ်ဆက်ကတော့နိုးတယ်ဒါပေမဲ့ဘာမှနေလို့ဆိုတော့ကျွန်တော်ကဒီဇိုင်းကလုံးဝကိုလီဘာဆွဲလို့အဆင်ပြေမှာမဟုတ်ဘူးဘာလို့လဲဒီဂရီကလုံးဝမားနေတယ်ဟုတ်ဒီဂရီမားတယ်ဆိုမှတော့သူကဘိုးတွေပါလိုက်မားမှာအဲ့တော့ကျွန်တော်တစ်ချက်တော့ဒီဂရီကတော့မားနေတာတေးချပြီဒီဂရီကလုံးဝ0ဒီဂရီမဖြစ်ဘူးဘိုးတွေတိုင်းကြည့်အောင်ဘာကြောင့်လဲဆိုတော့ဒီဆက်ထဲမှာဘိုးတွေကမပေါ်ဘူးဒီဂရီပဲပေါ်တယ်ဒီဂရီကအခုဘယ်လိုပြရအောင်ဆိုတော့အနည်းဆုံး40အများဆုံး80ဖြစ်တယ်တကယ်တော့အနည်းဆုံး0ဒီဂရီဖြစ်ပြီးတော့အများဆုံးမှာ80လောက်ဖြစ်ရနော်အဲ့တော့ကျွန်တော်ဘိုးတွေတိုင်းကြည့်မယ်။ तू ကနေထုတ်တယ် signal ဘိုးတွေတိုင်းကြည့်မယ်။ကြောက်ကိုင်းလား။ဟုတ်သူကျော်တော့လေဘာစင်စာလေးလဲရတော့မှာပဲချွေးပြန်နေပါလေကွာ။နော်အဲ့တော့သူ့ရဲ့ signal ဘိုးတွေကိုတိုင်းကြည့်ရင် digital meter ကို DC 20မှာထားပါ။မီတာအနက်တန်ကိုမီတာအနီတန်ကိုလေဘာစင်စာရဲ့ခလဲစားမှာထောက်ပါပါလီဘာစင်စာရဲ့ခလဲသားဒါ ECU signal ဘိုးတွေပြန်ရိုက်မယ်ကောပြီးတော့ရင်မီတာအနက်တန်ကို body မှာအချကြည့်ပါလေလေဘာဆွဲကြည့်အောင်ဆုံးပြီဆွဲကုန်ပြီလားဆုံးပြီတင်းနေလားမတင်းပါဘူးတင်းပါပြန်လျှော့ဆွဲတော့ရရမလားအဲသူကဒီဂရီပြောင်းလဲမှုတွေမဟုတ်ဘူးဘိုးတွေပြောင်းလဲမှုပါမှားနေဒါကြောင့်သူရဲ့ဒီဂရီပြောင်းလဲမှုမှားတော့ဘိုးတွေပါလိုက်ပြောင်းနေတယ်ပြောင်းတော့ဒီဇိုင်းကလေဘာစင်စာဒီကောင်တက်လိုက်လို့အချက်မီးမခုံတော့လဲပဲဒီဇိုင်းကမောင်းလို့လုံးဝအဆင်ပြေမှာမဟုတ်ဘူးအဲ့လိုမောင်းလို့အဆင်မပြေလို့ပဲဒီစင်စာကိုကျွန်တော်တို့ကဖြုတ်ထားတာဖြစ်တယ်ဟုတ်တယ်တော့ဒါဘာလို့ပြရမလဲဒီဇိုင်းကမှာလေဘာစင်စာအစ်စ်လဲလဲပေးရအဲ့တော့အခုလောလောဆယ်ဒီဇိုင်းကလာလာကတန်ကုန်ထဲမှာချက်မီးရှိချက်ခုံလို့ချက်မီးရှိချက်ကဝန်တာဆိုတာကဒါလေဘာစင်စာမကောင်းဘူးဆိုတော့သင်္ကေတကိုဒါတန်ကွက်မှာလာပြီးတော့အချက်မီးနဲ့ပြနော်
ดาวก็ได้จันทร์รู้ดีอ่ะสังเกตุที่ลูกเราไม่สูงอย่างยังต้องกำบังช่วยผู้ไปนัดเชื่อว่าเราเนี่ยเชื่อหนุ่มยาเรนนัดดีสิเดี๋ยวพอเราเชื่อหนุ่มยาเรนนัดดีสิเดี๋ยวเนาะแต่ก็แล้วด้วยลงงานลงนี่เนี่ยสิอะไรก็ติดตรงเชื่อมาเลยไหมเนาะโอ้ไล่หมอมาไล่หมอมาจีบีเรนเอามาหัวเลี้ยดีดูเรื่อยๆเลยด่าดีดูหัวเลยกูเลี้ยเอาไม่เนี่ยมาสู้ลูกเนาะผมบอกไม่สูงเนาะดูดูมาดีลงงานมาลงนี่เนี่ยสูงเองโอ้ล่ะเวกูเนี่ยดูเราไม่ชีบ่าวแค่แค่ชี้จ่าเรกูเลยจีบ่าวไปเนาะเฮ้ยใช่ไหมเช็คเงินลีดาร์เนี่ยกูเรียกอารมณ์บอกว่ามาแค่แค่ไม่ชีกูพิจารณาเรื่องนั้นเลยอารมณ์กูลูกคนพี่คนชีบ่าวเดี๋ยวสุดท้ายเนี่ยดีไลฟ์ไปดูกูดีเดี๋ยวแม่ส่งต่อไปเลยอารมณ์เองไปไปมาไม่ใช่ชีบ่าวเนาะ